저희들 가운데 이 마을 주셔서 하나님의 영광이 늘어나는 저희들의 순간순간들이 되기에 도와주시옵소서 그렇게 하신 주님을 감사하고 찬양합니다. 예수님의 이름으로 불러드립니다. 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 문말들이 갑니다 표정에 땡땡땡 다 없어도 어디를 가느냐 당추랑추리면서 어디로 가느냐 백금의 고성노음 양관을 둔다 해도 불린지 땀이 젖은 최적산만 못하세라 시원하게 사세요 시원하게 사세요 자, 이런분이 못찍으세요 짜리짜리 하세요 기준리면서 건강하게 사세요 시원하게 사세요 시원하게 사세요 시원하게 사세요 시원하게 사세요 하나님께서 흔해를 하라 바다를 명확에 바다를 명확에 바다를 명확에 바다를 명확에 부지되는 한글자막 by 한효정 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 감사합니다.